อี่เดียว เอฟังหูแหละ ฟังหูบ่สังอะ เสียงเข้าบ้านเมืองเฮา จะดีฟังเต๋ นางเอ๋ย นางฟังลุงเหิน นั่นเป๋นเสียงเหลียนโยธาเมืองเจ เขาได้เข้าไปฟันเจียงเจิงเฮาเหิน นางเอ๋ย นางกึ๊ดเป๋นยาไว้ดอก อี่เดียว บ่าเดี่ยว จ่างส่งลายไปเจียงเจิง ก็มีกะเฮาสองกุนเหิน จัดขี่ใจเต๋ หูเหิน หูบ่สังอะ อี่เดียว ตังเด้อ บ่กกเต่า ปิดตาเอ๋ย เจ้าเกจูตูนปอนางเอ๋ย กับตางไฟอยู่สามก็เจิงน้อยเฒ่าหนุ่มญิงจาย บัดนี้เตจ้าเขาก็จะเข้ามาคุมแต่เจิงลาด จาดว่าเมืองเบาเศร้าเฮอไว้จักเกิดโกลา เต็มมาเมื่อนาเลินและสิบน้ำน้องมาและดุนฟัง เหมือนจักไหลหลังถิ่มก็เจิงน้อยป้าไพจิบหายซะและจำ ก็อย่าไปละสายใจ นี่ก็อยู่เห็นแม่ฟัง ก็อย่าวางปล่อยหื้อแม่งมาเอาไก่ในตูน นักและกะกา